గీతా సారాంశం నిన్న చూసాము. ఈరోజు మొదటి 6 కర్మయోగం అని చెప్పినప్పటికీ ఈ 2 కూడా మొదటిది ఒకలాంటి ఉపోద్ఘాతం అనుకోండి, రెండవది మరి సాంఖ్యయోగం సమస్త గీతా సారాంశం అంతా ఉన్న అధ్యాయం. ఈరోజు కర్మయోగం యాక్చువల్ గా స్టార్ట్ చేస్తాము. సో ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 days క్లాస్ లో 3వ రోజు అందరికి స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజన శలాకయ చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंदा श्री अद्वैता गदाधर श्रीवासादि गौर भक्त वृंदा. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. హరే కృష్ణ భక్తులందరికీ కర్మయోగం మొట్టమొదటగా అర్జున ఉవాచతో ప్రారంభం. అర్జున ఉవాచ జాయసి చేత్కర్మణస్తే మతా బుద్ధిర్జనార్దన తత్కిం కర్మణి ఘోరే మాం నియోజయసి కేశవ. మరి జనార్దన అని పిలుస్తూ కేశవ అని కూడా సంబోధిస్తూ, కేశవ అంటే ఏం చెప్పుకున్నాం, కేశి అనే రాక్షసుని సంహరించిన వాడు శ్రీకృష్ణుడు. సో మరి ఈ కామ్య కర్మల కంటే కూడా చేత్కర్మణస్తే మతా బుద్ధి జనార్దన, ఈ కర్మల కంటే కూడా బుద్ధి మంచిదని భావించినట్లయితే, నువ్వు అనుకున్నట్లయితే తత్కిం కర్మణి ఘోరేమాం. సో అంటే బుద్ధి అని ఎందుకు అంటున్నారు అంటే, బుద్ధి యోగం అన్న మాట మనం లాస్ట్ చాప్టర్ లో చూసాం. బుద్ధి యోగము అంటే ఏమిటి అంటే, ఒక్క మాటలో మీరు గుర్తుంచుకోవాలంటే, ఎందుకంటే ఇది ఇంపార్టెంట్. ఫస్ట్ కర్మయోగం స్టార్ట్ అయ్యేదే బుద్ధి యోగంతో. ఒక్క సింపుల్ వర్డ్ లో డెఫినేషన్ ఏమిటి అంటే, ప్రతిఫలాపేక్ష లేకుండా కర్మ చేయటమే బుద్ధి యోగం. ప్రతిఫలాపేక్ష లేకుండా అలా కర్మ చేసినప్పుడు మనకు బంధాలు చుట్టుకోవు అని చెప్తున్నారు. సో ప్రతిఫలాపేక్ష అంటే ఏమిటి అంటే, ఆ వచ్చే రిజల్ట్ మీద రాగద్వేషాలు వదులుకోవటం అని చూసాం. సో రాగద్వేషాలు వదులుకోవడం అంటే ఏమిటంటే, దాని మీద లేమన్ టర్మ్స్ అంటే సింపుల్ మాటల్లో మనం మాట్లాడుకునే లాంగ్వేజ్ లో చెప్పాలి అంటే, దాని మీద విపరీతమైన మోజు వద్దు, విపరీతమైన కోపాలు ద్వేషాలు వద్దు. కోపాలు ద్వేషాలు ఎప్పుడు వస్తాయి, మనకు ఆ చేసిన పని వల్ల వచ్చే రిజల్ట్ నచ్చకపోయినప్పుడు దాని మీద మనకు అయిష్టత ఉంటుంది. అలాగే చేసే పని మీద ఒక మోజు ఉందనుకోండి, కోరికతో పేరు రావాలి, పని చేస్తే డబ్బు రావాలి, ఇలా విపరీతమైన ఆ కోరికతో మనం ఆ పని చేయటమే రాగం. అది మనం అనుకున్న రిజల్ట్ రానప్పుడు దానివల్ల మనకు వచ్చే అయిష్టత, డిసప్పాయింట్మెంట్, కోపము, బాధ, దుఃఖం ఇవన్నీ ద్వేషం కింద వస్తాయి. రాగ ద్వేషాలు అన్న మాటకి సింపుల్ అర్థం అది. కాబట్టి ఆ ఫీలింగ్స్ అన్ని పక్కన పెట్టి నా డ్యూటీ ఇది అనుకుని చేయడమే బుద్ధి యోగము. కర్మయోగంలో ఫస్ట్ మనం నేర్చుకునే సూత్రం, ఒక ఫార్ములా, అది సింపుల్ గా బుద్ధి. మరి అంటే బుద్ధి యోగం అంటేనే కర్మ, పని చేయమంటున్నారు, కానీ చేసిన తర్వాత ఏదొచ్చినా, నష్టం వచ్చినా లాభం వచ్చినా మీరు
సమత్వంతో ఉండండి. ప్రతిఫలాపేక్ష వదులుకోండి అంటే అది ఎలా ఉన్నా రిజల్ట్ మీరు పట్టించుకోవద్దు అంటే రియాక్ట్ అవ్వద్దు, సమానంగా ఉండండి, సమత్వంతో ఉండండి అని చెప్తున్నారు. అది ఎలా సాధ్యం అనే ప్రశ్న వెంటనే వస్తుంది. ఎలా సాధ్యం అంటే సాధనతో ఏదైనా సాధ్యము, అన్నిటికీ ఆన్సర్ సాధనే. కాబట్టి ఆ సాధనలో ఉండటమే మన బాధ్యత. ఆ సాధనలో ప్రతి చిన్న పని ఆ ఫీలింగ్ తో చేయటమే మనం చేయగలిగింది. ఆ తర్వాత ఏం జరుగుతుంది అనేది భగవంతుడికి వదలటమే. సో అది బుద్ధి యోగం. సో బుద్ధి యోగం అంటే మరి పని చేయమంటున్నారు, రిజల్ట్ మీద ఆసక్తి లేకుండా అంటే ఏదో ఒకటి జరుగుతుందిలే, చేసి ఫినిష్ చేసేద్దాం అనుకోవడం కాదు. భగవత్ ప్రీత్యర్థం ఆయనకి నచ్చే విధంగా ధర్మ మార్గంలో నీ శక్తి అంతా ఉపయోగించి నీ స్వధర్మాన్ని నువ్వు నిర్వర్తించు. ఆ తర్వాత ఏది జరిగినా నువ్వు దానివల్ల నువ్వు ఎఫెక్ట్ అవ్వద్దు, రియాక్ట్ అవ్వద్దు అని అర్థం అన్నమాట. అంటే లాభం వస్తే గర్వపడద్దు, మరి నష్టం వస్తే దుఃఖపడొద్దు. సింపుల్ మాటల్లో మీనింగ్ కన్వే చేయాలని ఇలా ఈజీగా. రాగద్వేషం అనే మాట పెద్దగా అనిపించవచ్చు, సింపుల్ గా మనం అర్థం చేసుకోవాలంటే ఇది దాని మీనింగ్. సో మరి కర్మలు ఇలా చేయమంటున్నావు బుద్ధి, కానీ మరి కామ్యకర్మల కంటే బుద్ధి మంచిదని అంటున్నావు, మళ్ళీ నన్నేమి ఇలాంటి బుద్ధి యోగం అన్నారు కదా. సో పనులు చేయటం కంటే బుద్ధి మంచిది అంటున్నావు, మరి ఘోర కర్మ చేయమని నన్ను ఎందుకు వినియోగిస్తున్నావు అని అంటున్నాడు. సో అని అర్జునుడు ప్రశ్నించాడు అన్నమాట. అప్పుడు భగవంతుడు ఇచ్చిన సమాధానం ఏమిటి అంటే, లోకేస్మిన్ వివిధా నిష్ఠా పురా ప్రోక్తా మయా నఘ జ్ఞానయోగేన సాంఖ్యానాం కర్మయోగేన యోగినాం. ఈ లోకంలో ద్వివిధ నిష్ఠ, 2 రకాల నిష్టలు ఉన్నాయి. రెండు విధాలైన నిష్టలున్నాయి. ఏని పురా ప్రోక్త మయా నఘ అని చెప్పి నీకింతకు ముందే పూర్వమే నీకు ప్రోక్త చెప్పాను కదా. అనగా అంటే పాపరహితుడా అని అర్థం అనమాట. సో ఈ లోకంలో 2 విధాలైన నిష్టలు ఉన్నాయని నీకు ఇంతకు ముందే చెప్పాను. జ్ఞానయోగేన సాంఖ్యానాం, ఆత్మజ్ఞానాన్ని పొందే యోగం ఒకటి, కర్మయోగేన యోగినాం, కర్మయోగం అనేది రెండవది. సో ఈ ధ్యానం మీద నిష్ట ఉన్న వాళ్ళు, ఇంట్రెస్ట్ ఆసక్తి ఉన్న వాళ్ళు ఈ జ్ఞాన మార్గంలో వెళ్తారు. పనుల మీద ఆసక్తి ఉన్న వాళ్ళు ఈ కర్మ మార్గంలో వెళ్తారు. సో పాపరహితుడైన అర్జున, ఈ ఆత్మానుభూతి అనేది పొందటానికి మానవులు 2 రకాల వాళ్ళు ఉన్నారు. ఈ ఆత్మానుభూతిని పొందేవాళ్ళు ఒకరేమో ధ్యానం మీద ఇంట్రెస్ట్ ఉన్న వాళ్ళందరూ ఈ జ్ఞాన మార్గంలో వెళ్తారు. మరి పనుల మీద ఆసక్తి ఉన్న వాళ్ళంతా ఈ కర్మ మార్గంలో వెళ్తారు అని చెప్తున్నారు. ఇక్కడ ధ్యాన యోగము, కర్మయోగం అంటే పనులు చేస్తూనే ఈ ఆత్మానుభూతి సంపాదించటానికి మార్గం అన్నమాట. సో ఆత్మానుభూతికి ఇలా వివిధ మార్గాలు సూచించారు భగవంతుడు. కర్మయోగం, మరి భక్తి యోగం, ఆ తర్వాత జ్ఞానయోగం. సో ఇప్పుడు మనం కర్మయోగం చూడబోతున్నాము. ఆ విషయం చెప్పే ముందు చిన్న ఇంట్రడక్షన్ ఇస్తున్నారు భగవంతుడు. ఏమని, ఇలా 2 రకాలుగా చేసేవాళ్ళు ఉన్నారు, ఒకటేమో జ్ఞాన మార్గం, ఒకటేమో కర్మ మార్గం అని ఇక్కడ ఈ 2 విషయాలు చెప్పారు. తర్వాత భక్తి యోగం మీద 6 చాప్టర్స్ ఉంటాయి, అది ఎలాగో వస్తుంది. అప్పుడు అది భగవంతుడు ఇచ్చిన సమాధానం ఏమిటి, సాంఖ్యయోగం అంటే ఆత్మకు సంబంధించిన యోగం, ఆత్మతో కనెక్షన్ పెట్టుకోవటానికి జ్ఞానంతో కూడిన వైరాగ్యం. అసలు వైరాగ్యం అనేది రావాలి. వైరాగ్యం అంటే ఏమిటి? వైరాగ్యము అంటే త్యాగం చేయటం, అంటే వదిలిపెట్టడం. ఏం వదిలిపెడతాం? ఈ భౌతిక ప్రపంచంతో ఉన్న సంబంధం, కనెక్షన్ వదిలి ఆత్మతో కనెక్షన్ పెట్టుకోవడానికి ట్రై చేయటము. సో అది ఇప్పుడు ఇంతవరకు ప్రస్తుతానికి మీకు ఇంతవరకు అర్థమైతే చాలు. 4th to 5th చాప్టర్స్ వచ్చేసరికి ఇంకా ఈ విషయంలో మీకు క్లారిటీ వస్తుంది. సో వైరాగ్యం అనేది రావాలి. ఆ వైరాగ్యం కర్మయోగంతో రావచ్చు, మరి జ్ఞానయోగంతో రావచ్చు, భక్తి యోగంతో రావచ్చు. సో ఈ ఆత్మ సాక్షాత్కారం అనేది నువ్వు జ్ఞానయోగం, ధ్యానయోగం అను జ్ఞానయోగం వాటితో నువ్వు తెచ్చుకోవచ్చు.
అది జ్ఞానంతో కూడినటువంటి వైరాగ్యం. అంటే విషయాలను అర్థం చేసుకుని ఆ జ్ఞానంతో నువ్వు ఆత్మానుభూతిని గనక పొందగలిగినట్లయితే అది సాంఖ్యయోగం, ధ్యానయోగం, జ్ఞానయోగం అని అనొచ్చు. అలా కాకుండా మనం కర్మ, జ్ఞానంతో కూడిన కర్మ అంటే ఈ జ్ఞానంతో ఏది మనం ప్రతిఫలాపేక్ష వదులుకోవాలి అనేది ఫస్ట్ పాయింట్. కానీ దేనికి అలా చేస్తున్నాం అంటే ఈ కర్మబంధాలు చుట్టుకోకూడదు. అంటే ఇది భౌతిక శరీరం పర్మనెంట్ కాదు, మనం ఈ బాడీ కాదు, మనం ఆత్మ అనేది ఫస్ట్ పాయింట్ అర్థం చేసుకుని ఆ ఆత్మ అంటే ఏమిటో సచ్చిత్ ఆనంద తత్వ ఆత్మ అని చెప్పాం. ఆత్మకు సహజంగానే ఆనందం ఉంది, ఏ దుఃఖాలు కోపాలు ఏవీ లేవు, ప్యూర్ డివైన్ శుద్ధమైనది ఆత్మ. అంత శుద్ధత్వంలో వేరే ఏ ఆందోళనలు మనం ఈ భౌతిక ప్రపంచంలో చవి చూసేటటువంటి అన్నెసెసరీ ఫీలింగ్స్, ఏమి నెగిటివ్ ఫీలింగ్స్ ఉండవు. ఇక అది ఎప్పుడూ కూడా ఆనంద స్టేజ్ లోనే ఉంటుంది. సత్ అంటే ఏం చెప్పుకున్నాము, ఎవరికైనా ఈ మాట నిన్న నేను డిఫైన్ చేశాను, అంటే నిర్వచించాను, వివరించాను. సత్ చిత్ ఆనంద ఈజ్ ఈక్వల్ టు ఆత్మ. ఎవరైనా మిమ్మల్ని ఆత్మ అంటే ఏమిటంటే సత్ చిత్ ఆనంద అని చెప్పొచ్చు. సత్ అంటే ఏమిటని చెప్పుకున్నాం, ఎవరికైనా గుర్తుంటే నిన్నటి క్లాస్ నుంచి మీ చాట్ బాక్స్ లో టైప్ చేయొచ్చు. కొంచెం సేపు చూసి ఏ ఆన్సర్స్ చూద్దాము. సో ఏదైనా ఇక్కడ మనం సింపుల్ గా ఏం చెప్పుకోవాలి అంటే 2 రకాల యోగాలు. ఒకటి జ్ఞానం, సో జ్ఞానంతో వైరాగ్యం, జ్ఞానంతో కర్మ. సో జ్ఞానయోగం ఇది రెండు మార్గాల్లో కూడా మరి ఆత్మానుభూతిని పొందొచ్చు. సో జ్ఞానయోగం, ఇక్కడ కర్మయోగం అంటే పనులు చూపిస్తున్నారు అనమాట. పనుల ద్వారా కూడా మనం ఆత్మానుభూతిని పొందవచ్చు. ఎలా? ప్రతిఫలాపేక్ష లేకుండా చేసినప్పుడు. ఆ విషయం ఇప్పుడు ఎలాగో చెప్తారు. కర్మేంద్రియాణి సంయమ్య య ఆస్తే మనసా స్మరన్ ఇంద్రియార్థాన్ విమూఢాత్మా మిథ్యాచారస ఉచ్యతే. సో పైకి కర్మేంద్రియాలను అదుపులో పెట్టినా మనస్సులో మాత్రం ఆ ఇంద్రియ విషయాలంటే ఇంద్రియాలు స్వీకరించే విషయాలు. ఏం స్వీకరిస్తాయి ఇంద్రియాలు? మరి కళ్ళేమో రూపాన్ని, ముక్కేమో వాసనని, చెవేమో శబ్దాన్ని, నోరేమో రుచిని, చర్మమేమో స్పర్శ జ్ఞానాన్ని స్వీకరిస్తాయి. అవునా? అవి స్వీకరించిన విషయాలు మనసుకు అందిస్తాయి. కాబట్టి వీటిని గుర్తుంచుకోవాలి అంటే మనం శబ్ద రూప స్పర్శ రసగంధ అనే మాట ఒకటి గుర్తుంచుకోండి. ఆ మాట గుర్తుంచుకుంటే మీకు ఇంద్రియ విషయాలు ఏమిటో మీకు గుర్తుంటాయి. సో ఈ ఇంద్రియ విషయాలు అంటే ఇంద్రియాలు చూపించేవి, వినిపించేవి, ఇవన్నీ విషయాలు అనమాట. ఎగ్జాంపుల్స్, మన కళ్ళ ముందు కనిపించేవన్నీ ఇంద్రియ విషయాలే. సో మన కళ్ళ ముందు కనిపించేవన్నీ ఈ కంటికి ఇంద్రియ విషయం, చెవులకు వినిపించేవన్నీ చెవికి ఇంద్రియ విషయం, వాసనలన్నీ ముక్కుకి ఇంద్రియ విషయం, మరి రుచులన్నీ నోటికి ఇంద్రియ విషయాలు, ఏదైనా మరి మీరు తినేది, స్పర్శ మనకి తగులుతూ ఉండేవన్నీ మన చేతికి ఇంద్రియ విషయాలు అనమాట. సో శబ్ద రూప స్పర్శ రసగంధ అనే మాట గుర్తుంచుకోవచ్చు. సో ఇక్కడ మన క్వశ్చన్ సత్ అంటే ఏమిటి? సత్ అంటే స్థిరమైనది. వేదవతి మాతాజీ వెరీ గుడ్. చంద్రశేఖర్ ప్రభుజీ సత్వ, మెమరీ, హ్యాపీనెస్, సత్యము, మెమరీ. సత్యము అంటే మామూలు మాటల్లో నిజం చెప్పటం, అబద్ధం చెప్పకుండా ఉండటం. కానీ దానికి మించిన డీపర్ మీనింగ్ ఉన్నది సత్యానికి. రఘురాం ప్రభుజీ వాస్తవంగా ఉన్నది, కరెక్ట్, స్థిరమైనది అని కూడా చెప్పారు వేదవతి మాతాజీ. వెరీ గుడ్. సో ఇక్కడ సత్ మనకి మీకు గుర్తుంటే సెకండ్ చాప్టర్ లో మనం ఆత్మను నిర్వచించినటువంటి ఒక శ్లోకం ఉన్నది. అజో నిత్య శాశ్వతోయం పురాణో నాహన్యతే హన్యమానే శరీరే. అజో పుట్టుకలేనిది, నిత్యమైనది, శాశ్వతమైనది. అజో నిత్య శాశ్వతోయం పురాణో పురాతనమైనది అని ఆత్మని నిర్వచించారు. సో ఆత్మ పుట్టుకలేదు, నిత్యమైనది, శాశ్వతమైనది, సత్యము, మార్పు లేనిది. మారుతూ ఉంటే ఇది ఫలానదని ఎలా చెప్తాం? ఇది కాగితం, ఈ కాగితం మరి
కొన్ని రోజులైతే ఇలా ఉంటుందా? ఉండదు, పొడైపోతుంది. అప్పుడు పొడిని పట్టుకుని ఇది కాగితం అని ఎలా చెప్తాము? కాబట్టి అన్నీ మన కళ్ళ ముందు కనిపించేవి ఈ ప్రపంచంలో మారిపోతూనే ఉంటాయి. మన బాడీ ఉండదు, ఏది శాశ్వతంగా అలా ఉండదు. ఓకే, ఈ రోజు ఇది కాగితం, ప్రస్తుతానికి ఇది నిజమే, కానీ ఎప్పటికీ ఇలా ఉంటుందా? ఒక 100 ఏళ్ళు లేదా 200 ఏళ్ళు అయితే పొడైపోవచ్చు, అప్పుడు ఇది కాగితం కాదు. సో ఎప్పటికీ ఇలాగే కాగితంలాగా ఉంటే నిజమే, కరెక్టే, ఇది సత్యమైన కాగితం అని చెప్పచ్చు, కాగితం అని. కానీ ఉండదు. మనం ఉంటామా? నేను సో అండ్ సో ఎప్పుడు ఉంటానా? ఉండదు. మరి అలాగే ఈ మన కళ్ళ ముందు మీరు ఏదైనా చూడండి, ఒక చెట్టు, పుట్ట, జంతువు, పక్షి, చేప, ఏదైనా మన కళ్ళ, ఆఖరికి ఈ జగత్తే ఎప్పటికీ ఉండదు. కాబట్టి ఇవన్నీ తాత్కాలికమే, ఎప్పటికీ ఉండేది, నిత్యమైనది, శాశ్వతమైనది. ఆ ఉండటం కూడా ఎలాగూ మార్పు లేకుండా ఉండేది. మారుతూ ఉండటం కాదు, ప్రకృతి వస్తూ పోతూ ఉండొచ్చు, కానీ మార్పు లేకుండా అలాగే ఉండేది ఏది అంటే భగవంతుడు, ఆయన యొక్క అంశ అయినటువంటి మన ఆత్మ. అది సత్యానికి మీనింగ్. నిత్యమైనది, శాశ్వతమైనది, మార్పు లేనిది. అది మూడో ముఖ్యమైన పాయింట్ అన్నమాట. ఎల్లప్పుడూ అలాగే ఉండేది. అందుకని వాస్తవంగా ఉన్నది అని రఘురాం ప్రభుజీ చెప్తున్నారు. వాస్తవంగా ఉన్నది. సో ఈ రకంగా కూడా దాన్ని అర్థం చేసుకోవచ్చు. నిత్యమైనది, శాశ్వతమైనది, మార్పు లేనిది, కాబట్టి అది రియల్, వాస్తవం అని. కానీ దానికి ఇంకా క్లియర్ డెఫినిషన్ రావాలి అంటే మనం ఈ మాటలు వాడాలన్నమాట. మరి అజో నిత్య శాశ్వతోయం పురాణం అని అందుకే దాన్ని అలా వివరించారు. స్థిరమైనది అన్నారు వేదవతి మాతాజీ. అది ఎక్కువ దగ్గరగా ఉంది డెఫినిషన్ కి. సో అలా స్టేబుల్ గా, నిత్యమైనది, శాశ్వతమైనది, మార్పు లేనిదే సత్. అందుకే అలా ఉండేది ఈ యావత్ సృష్టిలో భగవంతుడు, ఆయన అంశ అయిన ఆత్మ. కాబట్టి ఆత్మ సత్. చిత్ అంటే ఏం చెప్పుకున్నాం? ఆ ఆత్మను తెలుసుకున్నటువంటి జ్ఞానం, ఆత్మానుభూతే చిత్. ఆ ఆత్మను తెలుసుకున్న జ్ఞానం వచ్చినప్పుడు కలిగేది ఏమిటి అంటే మూడోది ఆనందం. అది ఎప్పుడైతే మనం ఆత్మను ఫీల్ తెలుసుకోవటం అంటే ఇక్కడ ఊరికి ఆత్మ అనేది ఉందని మనం పైకి థియరిటికల్ గా తెలుసుకోవడం కాదు, దానిని అనుభవపూర్వకంగా రుచి చూడగలిగినప్పుడు అది మనకు ఇచ్చేటటువంటి దివ్యానందమే ఆ సచ్చిత్తానందలో ఆనంద అన్నది. సో సత్ ప్లస్ చిత్ ఈజ్ ఈక్వల్ టు ఆనందం అనమాట. ఆ సత్యమైన ఆత్మను తెలుసుకున్న ఆ జ్ఞానమే చిత్తు. అది ఎప్పుడైతే వస్తుందో ఆ అవేర్నెస్, చిత్త, ఆ నాలెడ్జ్, ఆ జ్ఞానం, ఆత్మ యొక్క జ్ఞానం, అది ఆనందాన్ని ఇస్తుంది. దివ్యానందం, నిత్యానందం, పరమానందం అని ఆ ఆనందాన్ని మనం రకరకాలుగా నిర్వచించుకోవచ్చు. అది ఈ భౌతిక ప్రపంచపు ఆనందం వంటిది కాదు, కాసేపు ఉండి కాసేపు వెళ్ళిపోయేది కాదు. అది ఉన్నప్పుడు అది నిత్యంగా మనకు ఆనందం అనే మూడ్లోనే ఉండగలుగుతాం. సో అది ఆత్మ యొక్క డెఫినేషన్, సత్తుకి అర్థము. సో ఇక్కడ కర్మేంద్రియాన్ని సంయమ్య, కర్మేంద్రియాలను అదుపులో ఉంచినా కూడా మనసులో మాత్రం ఇంద్రియ విషయాల మీదే ఆలోచించేవాడు తమను తామే మోసం చేసుకుంటున్నాడు అని అంటున్నారు. మిథ్యాచారస ఉచ్యతే, అతన్ని మిథ్యాచార్యుడు అని ఉచ్యతే పిలుస్తారు అని చెప్తున్నారు. ఇలా కర్మేంద్రియాలను పైకి అంటే ఎగ్జాంపుల్ ఏంటి? ఇక్కడ నేను సన్యాసిని అన్ని వదిలేశాను అంటున్నాడు ఈయన, కానీ మరి సెల్ ఫోను చేతిలో ఉన్నది ఏది, మరి సరి అయిన అలవాట్లు లేవు. అలాంటప్పుడు నువ్వు పైకి ఏదో ఇల్లు అది వదిలిపెట్టేశాను, అన్నిటినీ సన్యసించానని నువ్వు అనుకున్నా, నీ భౌతిక ప్రపంచంతో నీకు అన్నీ ఉన్నాయి మళ్ళీ, అంతేగాని నువ్వు కంప్లీట్ సన్యాసి అని అనుకోవడానికి లేదు. నీ ఫీలింగ్స్ ని, నీ ఇంద్రియాలని, నీ సెన్సెస్ ని నువ్వేమి కంట్రోల్ చేసుకోలేదు, కాబట్టి నువ్వు సన్యాసి అని కరెక్ట్. అలాంటి వాళ్ళు కపటాచార్య, మిథ్యాచార అని అంటారు అని చెప్తున్నారు. సరే, ఇక్కడ ఒక చిన్న ఎగ్జాంపుల్, ఏదో మెడిటేషన్ అని కూర్చుంటాం. సరే, అందరికీ మొదట్లో ఇది నార్మల్ లేననుకోండి, కాన్సన్ట్రేషన్ ఉండటం కష్టము. కానీ ఎన్నాళ్ళున్నా మరి ఇలాగే నేను సన్యాసిని ఏదో ధ్యానం చేసుకుంటానని మైండ్ అంతా ఈ ఫోన్ కాల్స్ మీద, ఇలాంటి వాటి మీద ఉన్నప్పుడు ఇంకా వాళ్ళని మనం సన్యాస అని ఎలా అంటాము? భగవంతుడే ఇక్కడ చెప్తున్నారు, మిథ్యాచారస ఉచ్యతే, వాళ్ళని కపటాచార్యులు అని అంటారు. కాబట్టి ముఖ్యమైనది ఏమిటి?
నువ్వు అన్ని వదిలేసి వెళ్ళిపోయానని సన్యాసం అని నువ్వు వెళ్ళిపోవడం కాదు, నువ్వు మనస్సును ఇంద్రియాలను కంట్రోల్ చేసుకో, అది సన్యసించటం అని ఇక్కడ అర్థం. నువ్వు పనులు చేసుకుంటూ ఉండు కానీ ఇంద్రియాల్ని మైండ్ని కంట్రోల్ చేసుకో. యస్త్వింద్రియాణి మనసా నియమ్యారభతే అర్జున కర్మేంద్రియై కర్మయోగం అసక్తా స విశిష్యతే. సో అర్జున, ఇంకొక ప్రక్క శ్రద్ధగా మనస్సుతో కర్మేంద్రియాలు కొందరు అదుపు చేస్తారు, ఫలాపేక్ష లేకుండా పనిచేసే యోగులు కొందరు ఉన్నారు, అలా వాళ్ళు శ్రేష్ఠులు. సో ఇలా ఇంద్రియాలను మనస్సును నియమ్యారభతే, ఎవరైతే నియమించటం అంటే ఇక్కడ ఏంటంటే కంట్రోల్ చేసుకోవటం, ఎవరైతే ఇంద్రియాలను మనస్సును కంట్రోల్ చేసుకుంటారో అర్జున, కర్మేంద్రియై కర్మయోగం, వాళ్ళు కర్మేంద్రియాలను కూడా ఈ కర్మయోగంతో వాళ్ళు అసక్తతో ఆసక్తి లేకుండా పనులు చేస్తూ పనుల యొక్క రిజల్ట్స్ మీద ఆసక్తి లేకుండా ఉండేవాడు సా అంటే అతను విశిష్యతే, ఎంతో శ్రేష్ఠులు. సో ఫస్ట్ ఇంద్రియాలను మనస్సును కంట్రోల్ చేసుకుని ఫలాపేక్ష లేకుండా పనిచేసే కర్మయోగులు ఎంతో శ్రేష్ఠులు. ఫలాపేక్ష లేకుండా అన్నది వెరీ వెరీ ఇంపార్టెంట్ పాయింట్. పదే పదే ఈ కర్మయోగంలో మనం వినే మాట. నేను అందుకే ఫస్ట్ సింపుల్ డెఫినేషన్ చెప్పేశాను. కర్మయోగము అంటే బుద్ధియోగం అని కూడా కొందరు అంటారు. ఫస్ట్ పాయింట్ ఇది, ఫలాపేక్ష లేకుండా పనిచేయటం. ఫలాపేక్ష లేకుండా అంటే వచ్చే రిజల్ట్ మీద వదులుకుని, అంటే రిజల్ట్ వదిలేసుకోమని కాదు, ఫిజికల్గా అంటే లాభం వస్తే దాన్ని వదిలిపెట్టేయమని కాదు, కానీ లాభం వస్తే గర్వపడటం, పొంగిపోవటం, అతిగా రియాక్ట్ అయిపోవటం, అదే నష్టం వస్తే దుఃఖపడటం, కోపం తెచ్చుకోవటం, డిప్రెషన్ తెచ్చుకోవటం, ఇలాంటివి ఏమీ వద్దు. ఎలా ఉన్నా సమత్వంతో ఉండు. నువ్వు చేయవలసిన పని, నీ బాధ్యతని నువ్వు సక్రమంగా చెయ్యి. ఆ తర్వాత ఏది జరిగినా సమభావంతో ఉండటమే ఫలాపేక్ష వదులుకోవటం అంటే అర్థం. సో అలా ఉండగలిగిన వాళ్ళు మనస్సును, అలా ఎప్పుడు ఉంటాం, మనస్సుని ఇంద్రియాల్ని కంట్రోల్ చేసుకుంటే ఆ రకంగా ఉండగలం, అంతే కదా. సెన్సెస్ ని వెంటనే రియాక్ట్ అయిపోతే ఇంకా మనకి సెన్స్ కంట్రోల్ ఏముంది. అలా రియాక్ట్ అవ్వకుండా మైండ్ ని కంట్రోల్ చేసుకోగలిగినప్పుడు, నియమ్యారభతే మనసే, మనస్సును నియమించగలిగినప్పుడు, కంట్రోల్ చేసుకోగలిగినప్పుడు ప్రతిఫలాపేక్ష లేకుండా ఉండవచ్చు. అలా చేసే కర్మయోగులు ఎంతో శ్రేష్ఠులు. నియతం కురు కర్మత్వం కర్మజ్యాయోగ్య కర్మణః శరీరయాత్రా పీచతే న ప్రసిద్ధ్యేద కర్మణః. సో నియతం కురు కర్మత్వం, నీకు నియమించబడినటువంటి నీ బాధ్యతలు చేయవలసిందే. అంటే నియమించబడిన ప్రతి వాళ్ళకి మనకు రెస్పాన్సిబిలిటీస్ ఉంటాయి లైఫ్ లో. సో మన రెస్పాన్సిబిలిటీస్, మన బాధ్యతలు, మన డ్యూటీస్ మనం చేయక తప్పదు, చేయవలసిందే. భగవంతుడు కూడా అంటున్నారు, అన్ని వదిలేసి వెళ్ళిపో, ఇదే అని అనడం లేదు, నీ పనులు నువ్వు చేసుకో. కర్మజ్యాయోహ్య కర్మణః అంటే కర్మ చేయటమే, కర్మ చేయకుండా కూర్చోవడం కంటే మంచిది. పనులు విడిచిపెట్టడం కంటే పనులు చేయటమే ఉత్తమం అని చెప్తున్నారు. శరీరయాత్ర పీచతే న ప్రసిద్ధ్యేద్ అకర్మణః. సో ఈ మనిషి శరీరయాత్ర అంటే మన జీవనయాత్ర సాగించడానికి కర్మలు చేయకుండా, పనులు చేయకుండా ఉండలేము. మరి కొన్ని పనులు చేస్తేనే ఈ జీవిత యాత్ర సాగించాలి. ఏమీ చేయకుండా కూర్చుంటే మరి కుదరదు. మనందరికీ బాధ్యతలు ఉన్నాయి. కాబట్టి భగవంతుడు కూడా నీ కర్తవ్య కర్మ, నీ డ్యూటీస్ నువ్వు చేస్తూనే ఉండాలి. ఎందుకంటే డ్యూటీస్ వదిలిపెట్టేయడం కంటే చేయటమే మంచిది. కర్మ చేయకుండా, పని చేయకుండా మనిషి జీవనయాత్ర సాగించలేడు అని చెప్తున్నారు. సో భగవంతుడు కూడా క్లియర్ గా నీ బాధ్యతలు నువ్వు చెయ్యి, వదిలిపెట్టొద్దనే ఇక్కడ చెప్తున్నారు. సో అలా చేస్తూ కూడా నువ్వు ఈ ఆత్మానుభూతి, ఈ భగవత్ తత్వాన్ని నువ్వు అర్థం చేసుకునే మార్గం ఉంది. ఇది మార్గం. ఫలాపేక్ష లేకుండా నువ్వు ఆ పనులు చెయ్యి అని చెప్తున్నారు. ఈ పనుల్లో సన్యసించినంత మాత్రానే మనకి మోక్షం వస్తుంది అనుకోక్కర్లేదు. కర్మలు, మన బాధ్యతలు చేస్తూ కూడా మోక్షం తెచ్చుకోవచ్చు. ఎలాగో అంటే ప్రతిఫలాపేక్ష వదిలిపెట్టని ఫస్ట్ పాయింట్ మనకి భగవంతుడు చెప్పారు.
యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోయం కర్మ బంధనః తదర్థం కర్మ కౌంతేయ ముక్త సంగ సమాచర. ఇక్కడ సెకండ్ పాయింట్ చెప్తున్నారు ఎలా పని చేయాలి. ఫస్ట్ కర్మ, నీ డ్యూటీస్ నువ్వు చెయ్యి, తప్పదు. డ్యూటీస్ చేయకుండా ఎవరికి జీవనం గడవదు. మీ బాధ్యతలు మీరు చేయవలసిందే అని ఇంతకు ముందు శ్లోకంలో చూసాం. కాబట్టి బాధ్యతలు వదిలిపెట్టి పనులు చేయకుండా కూర్చోవడం కంటే పనులు చేయడమే ఉత్తమం అని చెప్పారు. అయితే ఆ పనులు ఏ రకంగా చేయాలి, ప్రతిఫలాపేక్ష లేకుండా చేయాలని ఇందాక చూసాం. ఇప్పుడు దాన్ని ఇంకా క్లియర్ గా మనకు చెప్తున్నారు. యజ్ఞార్థాత్ కర్మణో యజ్ఞం చేసినట్లుగా, యజ్ఞం చేసిన విధంగా కర్మలు చేయండి. యజ్ఞం ఎలా చేస్తాం? భగవంతుణ్ణి ప్రీతి చెందించాలి, ఆయన్ని మెప్పించాలి అని మంత్రాలు చదువుతూ చాలా శ్రద్ధతో ఏది చేసినా అన్ని భగవంతుడికి ఆ యజ్ఞంలో సమర్పిస్తూ స్వాహ స్వాహ అంటూ మంత్రాలు చదువుతూ చేస్తారు. అవునా? అది చివరికి దాంట్లో నుంచి భగవత్ ప్రసాదం అని ఆ యజ్ఞం తర్వాత ప్రసాదం తీసుకుంటాం. అంటే అది భగవంతుడు మనకి తిరిగి ఇచ్చిన ప్రసాదం అని చెప్పి, అది మామూలుగా మనం చేయించే యజ్ఞాలు. సో ఆ యజ్ఞం ఎలా అయితే చేస్తామో ఆ రకంగా కర్మని చెయ్యి. అంటే మరి ఏ పని చేసినా భగవంతుడికి అర్పించి చెయ్యి. ఆ తర్వాత ఆ పని నుంచి వచ్చే ఏ రిజల్ట్ నైనా ప్రసాదంగా స్వీకరించు. ప్రసాదంగా మనం స్వీకరించే మెంటాలిటీ డెవలప్ చేసుకున్నాం అనుకోండి, అప్పుడు అది నష్టమైనా కూడా మనం అది ప్రసాదంగా స్వీకరించగలుగుతాం. ఇదేమిటి, ఈ పని చేస్తే పేరు వస్తుందంటే ఇలా అందరూ మనల్ని ఈ మాటలు అంటున్నారు అని ఆ రిజల్ట్ కోసమే చేశాము, ఆ విపరీతమైన మోజుతో చేశామనుకోండి, అది వస్తే గర్వపడిపోతాం. నేను చాలా గొప్పవాణ్ణి కాబట్టి ఇంత సక్సెస్ఫుల్ గా చేయబట్టి నన్ను అందరు పొగుడుతున్నారు అనుకుని గర్వపడిపోతాం. అదే ఎవరైనా ఏదన్నా అన్నారు, నువ్వు చేసావు కానీ ఆ పని ఏమి కరెక్ట్ గా లేదు అన్నారు అనుకోండి, అనగానే ఇదేమిటి ఇంత కష్టపడి చేస్తే వీళ్ళు ఇలా అంటున్నారని బాధ, దుఃఖము, అన్న వాళ్ళ మీద కోపము, ఈ అవలక్షణాలన్నీ డెవలప్ అయిపోతాయి మనసు అంటున్నారు. కాబట్టి ఆ ఆసక్తి అనేది వదులుకున్నామంటే ఈ పని చెయ్యాలి, అది అవ్వాలి, మన బాధ్యత. చేశాము, పొగిడినా ఒకటే, మనల్ని విమర్శించిన ఒకటే అనే తత్వాన్ని ప్రాక్టీస్ చేస్తే, సాధన చేస్తే మనకి ఏ కలవరము ఉండదు. అందుకని భగవంతుడు నువ్వు నాకు అర్పించి, ఇది భగవంతుడికి అర్పించి చేస్తున్నాను, ఇది ఒక యజ్ఞం అనుకుని మనం ఏ పని చేసినా అది యజ్ఞంలాగా, అంటే భగవంతుడికి అర్పించి దాని నుంచి భగవంతుడికి అర్పించి యజ్ఞం ఎలా చేస్తాం? ఇష్టం వచ్చినట్లు చేస్తామా? కరెక్ట్ గా మంత్రాలు చదువుతూ వేయవలసింది వేస్తూ చేస్తాం. అలాగే మన బాధ్యతను కూడా భగవంతుడికి అర్పిస్తున్నాను అనుకుని ఆ పనిని అంత శ్రద్ధగాను చెయ్యాలి. తరువాత ఆ వచ్చిన దాన్ని ప్రసాదంలాగా స్వీకరించాలి. ప్రసాదం ఉంటే ప్రసాదాన్ని మనం ద్వేషిస్తామా? ఇష్టం లేకపోయినా, ఇష్టం ఉన్నా అది భగవత్ ప్రసాదం అని తీసుకుంటాం. అలాగే ఈ పని నుంచి వచ్చేది రిజల్ట్ ఏదైనా ప్రసాదంలాగా తీసుకోవాలి. పనిని భగవత్ ప్రీత్యర్థం కరెక్ట్ గా చేయాలి. దాని నుంచి వచ్చే రిజల్ట్ ని భగవత్ ప్రసాదంగా రాగద్వేషాలు లేకుండా స్వీకరించాలి. అలా కర్మను చెయ్యి. లోకోయం అన్యత్ర అలా చేయలేదనుకో, నీకు కర్మబంధనాలు చుట్టుకుంటాయి. మరి ఈ ఆసక్తితో చేసావనుకో, నాకు పేరు వస్తుందని, లేదంటే పేరు వస్తుందనుకున్న పేరు రాలేదని దుఃఖపడ్డావనుకో, ఇలాంటి రియాక్షన్స్ నీకు వచ్చినాయి అంటే నీకు కర్మబంధాలు చుట్టుకుంటాయి. రియాక్షన్ లేకుండా భగవంతుడు కర్పించి ఏది వచ్చినా ఆయన ప్రసాదమే అనే సమత్వాన్ని పెంచుకున్నప్పుడు నీకు కర్మబంధాలు అంటవు అని చెప్పి ఇక్కడ క్లియర్ గా చెప్తున్నారు. యజ్ఞార్థాత్ కర్మణం, యజ్ఞం చేసినట్లు కర్మ చెయ్యి. అన్యత్ర లోకోయం కర్మబంధన, వేరే విధంగా చేశావంటే నీకు ఈ లోకంలో కర్మబంధాలు వస్తాయి. తదర్థం కర్మ కౌంతేయ, ఈ రకంగా గనక కర్మ చేశావంటే కౌంతేయ, ఏది యజ్ఞంలాగా భగవంతుడు కర్పించి ఏదైనా వచ్చిన రిజల్ట్ ప్రసాదమే అనే మెంటాలిటీతో నువ్వు కనుక చేసినట్లయితే ముక్త సంగ సమాచర, నీకు ఈ అటాచ్మెంట్ అనేది లేకుండా చేసినప్పుడు నీకు మోక్షం వస్తుంది అని చెప్పి చెప్తున్నారు. సో అందుకని ఈ రకంగా కర్మను చెయ్యి, అటాచ్మెంట్స్ లేకుండా. అటాచ్మెంట్ అంటే సంగ అంటే అటాచ్మెంట్ అంటే రాగద్వేషాలే. ఎప్పుడు వస్తుందా అటాచ్మెంట్? దేని మీదైనా విపరీతమైన రాగము, విపరీతమైన ద్వేషం వచ్చినప్పుడు దాన్నే అటాచ్మెంట్ అంటారు. అవి తగ్గించుకున్నప్పుడు
వదులుకోగలిగినప్పుడు మనకి ఏ కలవరాలు ఉండవు, ఎప్పుడు మనశ్శాంతిగానే ఉండొచ్చు. మరి అందుకని భగవంతుడి కోసం చేసినట్లుగా యజ్ఞ రూపంలో కర్మని చేయాలి. అన్యత్ర వేరే రకంగా చేశామనుకోండి, నా కోసమే ఈ రిజల్ట్ ఎంజాయ్ చేయటానికి చేస్తున్నాను, అది వస్తే బాగుండు, ఇది వస్తే బాగుండు, పేరు వస్తే బాగుండు, వాళ్ళు పొగిడితే బాగుండు, ఇంత లాభం వస్తే బాగుండు, తప్పులేదు, లాభం కోసం చెయ్యి. కానీ నీ కాన్సన్ట్రేషన్ అంతా దాని మీదే ఆసక్తి, దాని మీదే మోజు, ఆ మోజు తగ్గించుకో. అది కరెక్ట్ గా అవ్వకపోతే ఆ ద్వేషం తగ్గించుకో, ఆ ఇష్టత తగ్గించుకో. ఇది చెయ్యాలి, నా బాధ్యత, నేను ఉద్యోగం చెయ్యాలి, చెయ్యి. అక్కడ వాళ్ళు ప్రమోషన్ ఇవ్వలేదని బాధొద్దు, ప్రమోషన్ వచ్చిందని గర్వం వద్దు, ఏది వద్దు అని అలా ఉండగలగటం. అంటే నువ్వు అతి రియాక్షన్స్ వద్దు, ఏదైనా సమస్థితిలో ఉండగలిగే నిశ్చల తత్వాన్ని ప్రాక్టీస్ చెయ్యి. లేకపోతే ఆ నిశ్చల తత్వం లేనప్పుడు ఈ జగత్తులో కర్మబంధాలు వస్తాయి. కాబట్టి కుంతిపుత్ర, నీకు నిర్దేశింపబడిన డ్యూటీస్ ని వాటి ఫలితాల మీద ఆసక్తి లేకుండా భగవంతుడి తృప్తి కోసం నిర్వర్తించు అని చెప్పి ఇక్కడ చెప్తున్నారు అనమాట. సో అది కర్మయోగం అన్నదానికి అర్థం. యజ్ఞశిష్టాశిన సంతో ఉచ్యంతే సర్వకిల్ విషై భుంజతే తే త్వగం పాప ఏ పచంత్యాత్మ కారణాత్. ముందు యజ్ఞంలో నివేదించిన ఆహారాన్ని తీసుకుని భగవంతుడి ప్రసాదం అని మనందరం ప్రసాదం తింటే పాపాలు పోతాయని కదా మనం గుళ్ళోకి వెళ్ళినా యజ్ఞాలు చేసినా అందరం ప్రసాదం తీసుకుంటాం. వ్యక్తిగత అవసరాలు అది ఇక్కడ చెప్తున్నారు. భగవత్ ప్రసాదంగా ఏదైనా తీసుకోవాలి, భోజనం అయినా. అలా కాకుండా మనం భోజనం తయారు చేసి భగవంతుడు కొంచెం కూడా అర్పించకపోతే అది నిజానికి పాపాన్ని తిన్నట్లే అని అంటున్నారు. సో ఏది తీసుకున్నా భగవత్ ప్రసాదంగా తీసుకోవాలి. సో మనం ఏది తింటున్నా ముందు భగవంతుడికి అర్పించి నైవేద్యం తీసుకోవాలి. అదే బయట ఎక్కడన్నా ఉంటాము, మీరు ఏ రెస్టారెంట్కో వెళ్తారు, మరి అక్కడ ఎలా కుదురుతుందంటే ఒక్క నిమిషం మనం మనసులో అయినా భగవంతుడికి ప్రార్థించి కృష్ణార్పణం అనుకుని మీరు మనసులో నైవేద్యం పెట్టుకునైనా తీసుకునే అలవాటు మనం చేసుకుంటే మంచిది. ఎందుకు అంటే ఎప్పుడైనా భగవంతుడికి అర్పించిన ఆహారాన్ని తీసుకున్నప్పుడు మనకు మంచిది అని ఇక్కడ భగవంతుడు చెప్తున్నారు. ఎందుకు అర్పించాలి అన్నదానికి నెక్స్ట్ ఈ యజ్ఞ చక్రంలో మనకు కారణం కనిపిస్తుంది. సో భగవంతుడు మరి మనకు వేదాలు ప్రసాదించారు. వేదాలంటే ఏమిటి? ఏది మంచి, ఏది చెడు, ఏ పనులు ఎవరు చేయాలి, మన బాధ్యతలు ఏమిటి అన్న విషయాలన్నీ కూడా వేదాల్లో వివరించారు. ఆ వేదాలు చెప్పిన దాని ప్రకారం మనందరికీ మన డ్యూటీస్ ఏంటో అర్థం అవుతాయి. మన డ్యూటీస్ ప్రకారం మనం కనుక ఆ వేదాల్లో చెప్పిన రీతిగా కరెక్ట్ అయిన మార్గంలో ఆ డ్యూటీస్ మనం నిర్వర్తించినట్లయితే అది యజ్ఞంతో సమానం. సో ఈరోజు సత్యం అంటే ఏమిటి అని ఎలా అయితే ప్రశ్నించుకున్నానో, రేపు యజ్ఞం అంటే ఏమిటి అనే ప్రశ్న రావచ్చు క్లాస్లో. దానికి ఆన్సర్ ఇదన్నమాట. మన యొక్క కర్తవ్యాన్ని, మన డ్యూటీని, మన రెస్పాన్సిబిలిటీస్ ని మనం యజ్ఞాన్ని ఎంత శ్రద్ధగా భగవంతుడి కోసం అన్ని అనుకుని చేస్తామో మన బాధ్యతలను కూడా అదే విధంగా చెయ్యాలి. భగవంతుడికి అర్పిస్తున్నాను అనుకుని ఆయన ప్రీతి చెందే విధంగా భగవత్ ప్రీత్యర్థం మన బాధ్యతలను ధర్మ మార్గంలో మన శక్తి వంచన లేకుండా మన బాధ్యతను నిర్వర్తించాలి. అప్పుడు అది యజ్ఞంతో సమానం. అయితే ఇంకొక పాయింట్ కూడా ఉంది యజ్ఞాన్ని. అలా నిర్వర్తించి ఏదొచ్చినా మనం చేసిన పని నుండి అది ప్రసాదం అని మనం అనుకోవాలి అని చెప్పుకున్నాం. సో అలా మనం పనులు చేస్తే అది యజ్ఞంతో సమానం. అప్పుడు వర్షాలు వస్తాయి. సో మామూలుగా మీరు వినే ఉంటారు వర్షాలు రాకపోతే యజ్ఞాలు చేస్తారు అని. సో సైంటిఫిక్ గా కూడా యజ్ఞం చేస్తే ఇదివరకు రోజుల్లో పెద్ద పెద్ద యజ్ఞాలు పొగలు అవి వస్తాయి కదా. మరి ఆ యజ్ఞం అంటే మరి అగ్నిలో అన్ని సమిధలు వేస్తూ ఉంటారు, పొగ వస్తుంది. ఆ పొగతో మరి ఆకాశంలోకి వెళ్తే మేఘాలు, ఆ తర్వాత వర్షాలు. సైంటిఫిక్ గా కూడా రీజనింగ్ ఉన్నది. సో ఇక్కడ డీపర్ మీనింగ్ ఇదన్నమాట. ఎవరి బాధ్యతలను వాళ్ళు సక్రమంగా ఇలా భగవత్ప్రీత్యర్థం చేస్తే అది యజ్ఞంతో సమానం. అంటే ధర్మం ఎప్పుడైతే ఉంటుందో, ధర్మ మార్గంలో ఎవరైతే వాళ్ళ పనులు వాళ్ళు చేసుకుంటూ ఉంటారో అన్ని భగవంతుడు కూడా సక్రమంగా చూస్తాడు. మరి వర్షాలు వస్తాయి, వర్షాలు వస్తే ధాన్యం వస్తుంది, ధాన్యం వస్తే మనకు భోజనం వస్తుంది. అప్పుడు మరి మనం ఇవన్నీ ఇచ్చిన భగవంతుడి కృతజ్ఞతగా ఆ భోజనాన్ని ఆయనకు అర్పించి మనం ప్రసాదంగా స్వీకరించాలి.
అని ఇక్కడ ఈ ఈ రకంగా భగవంతుడు మనకి ఎక్స్ప్లెయిన్ చేశారన్నమాట. దీన్ని యజ్ఞచక్రం అని మనం ఇక్కడ చూపించాము. నెక్స్ట్ ఇదే శ్లోకాస్ లో ఎలా చెప్పారో చూద్దాం. అన్నాద్భవంతి భూతాని పర్జన్యాదన్న సంభవః యజ్ఞాద్భవతి పర్జన్యో యజ్ఞ కర్మ సముద్భవః. అన్నాద్భవంతి, అన్నం నుంచి భవంతి పుడుతుంది. ఏది? భూతాని అంటే జీవరాశులన్నిటికీ కూడా అన్నం ధాన్యం మీద ఆధారపడి ఉంటారు. పర్జన్యాత్ అన్న సంభవ, వర్షం వల్ల మరి ఈ ఆహారం సంభవిస్తుంది. వర్షం పడితేనే కదా పంటలు పండేది. సో వర్షంతో ఆహారం మరి జీవరాశులందరూనేమో అన్నం మీద అంటే ఆహారం మీద ఆధారపడి ఉన్నారు. ఈ ఆహారం ఎలా వస్తుంది అంటే మరి వర్షం వల్ల వస్తుంది. పర్జన్య అంటే మేఘాలు, వర్షం. యజ్ఞాద్భవతి పర్జన్యం, వర్షం ఎలా వస్తుంది? యజ్ఞం నుంచి వర్షం పుడుతుంది. ఇక్కడ యజ్ఞం అంటే ఏమిటి? అందరూ ఇది అగ్ని ముందు కూర్చుని సమిధలు వేసు చేసేది యజ్ఞం. కానీ ఏ పనైనా సరే మనం భగవత్ ప్రీత్యర్థం సిన్సియర్ గా చేసినప్పుడు అది యజ్ఞంతో సమానం అని చెప్పుకున్నాం. సో ఎవరి పనులు వాళ్ళు అలా సిన్సియర్ గా భగవత్ ప్రీత్యర్థం చేస్తే పర్జన్యం, అప్పుడు వర్షాలు కురుస్తాయి. అంటే సస్యశ్యామలం. ఈ ధర్మ మార్గంలో అందరూ వెళ్ళినప్పుడు మరి అంతా సస్యశ్యామలమే. అధర్మం వస్తేనేగా మరి సస్యశ్యామలత్వం ఉండదు. భగవంతుడు కూడా ధర్మ మార్గంలో ఉన్నప్పుడు అంతా సస్యశ్యామలం అవుతుంది. సో అలా పనులు చేస్తే మరి వర్షాలు వస్తాయి. యజ్ఞ కర్మ సముద్భవ. సో విద్యుక్త కర్మల నుంచి ఈ యజ్ఞాలు వస్తాయి. సో యజ్ఞం అంటే ఏమిటంటే మన బాధ్యతలను మనం కరెక్ట్ గా నిర్వర్తించడమే ఒక యజ్ఞం అని ఇక్కడ క్లియర్ గా మనకు చెప్తున్నారు. సో యజ్ఞము అంటే ఏమిటి అంటే అగ్నిలో సమిధలు వేస్తూ మంత్రాలు చదువుతూ చేసేది అందరికీ తెలిసిన యజ్ఞం. అది మనందరం చేయగలమా? అందరికి మంత్రాలు వచ్చా? దానికి ఒక పురోహితుని పిలుస్తాం, ఆయనతో మంత్రాలు చదివిస్తాం. మరి మనబోటి వాళ్ళు ఎలా యజ్ఞం చేయగలరు? ఇలా చేయొచ్చు. ఎవరిమైనా మన బాధ్యతలను మనం సక్రమంగా భగవంతుడికి అర్పించి కరెక్ట్ అయిన ధర్మ మార్గంలో చేసినప్పుడు అది యజ్ఞంతో సమానం. ఏదొచ్చినా ఆ పని నుంచి రిజల్ట్ భగవత్ ప్రసాదం అని సమత్వంతో స్వీకరించటం రెండో పార్ట్ అన్నమాట ఆ యజ్ఞంలో. ఫస్ట్ది ధర్మ మార్గంలో భగవంత్ ప్రీత్యర్థం ఆయనకి అర్పించి చేయటం. నంబర్ 2, రిజల్ట్ ఎలా ఉన్నా భగవత్ ప్రసాదం అనుకుని సమత్వంతో స్వీకరించడం. అప్పుడు అది యజ్ఞంతో సమానం ఆ పని అని ఇక్కడ భగవంతుడు కూడా చెప్తున్నారు. దాన్ని మనం యజ్ఞ చక్రం అని ఇక్కడ చూసాం. సో ప్రాణులన్నీ ధాన్యం మీద ఆధారపడి ఉన్నాయి. ధాన్యమేమో వర్షం వల్ల వస్తుంది. మరి వర్షమేమో యజ్ఞాలు చేస్తే వస్తుంది. యజ్ఞం ఎలా చేస్తామంటే కర్మన బాధ్యతలు సరిగ్గా నిర్వర్తించడం వల్ల యజ్ఞాలు వస్తాయి అని చెప్తున్నారు. విద్యుక్త కర్మల నుంచి యజ్ఞం సంభవిస్తోంది. యస్త్వాత్మరతిరేవ స్యాద్ ఆత్మతృప్తశ్చ మానవః ఆత్మన్యేవ చ సంతుష్టా తస్య కార్యం న విద్యతే. కానీ ఇదంతా కర్మయోగ మార్గంలో మనం ఆత్మానుభూతిని ఇలా ఈ మార్గంలో వెళ్ళినప్పుడు మనం ఆత్మానుభూతిని ఫైనల్ గా ఆ సమత్వంతో తెచ్చుకోగలుగుతాము. అంటే మోక్షాన్ని తెచ్చుకోగలుగుతాము. ఇలా కాకుండా కొంతమంది మరి ఆత్మానుభూతిలోనే జీవితాన్ని, ఆత్మానుభూతితో కూడిన జీవితంతోనే వాళ్ళ ఆత్మలో ఆనందాన్ని పొందుతూ పరిపూర్ణ జ్ఞానంతో సంతృప్తి సంతోషం పొందేవాడికి ఇక చేయవలసిన కర్మలేవి ఉండవు. ఇది కర్మయోగంలో గాని ఏ యోగంలో గాని లాస్ట్ స్టేజ్ అన్నమాట. సో మనం పనుల ద్వారా ఈ ఆత్మానుభూతిని సాధించాలన్నప్పుడు పనులు చేస్తూనే యజ్ఞంలాగా చేస్తూ రిజల్ట్ ఎలా ఉన్నా సమత్వాన్ని పెంచుకుంటూ మనం చేసినట్లయితే బంధాలు చుట్టుకోవు. ఆ రకంగా బంధాలు చుట్టుకోనప్పుడు అది అకర్మ అవుతుంది. అంటే పని చేసినా దాని రిజల్ట్స్ మనకి రావడం లేదు, అంటుకోవడం లేదు, బంధాలు అంటుకోవడం లేదు. బంధాలు అంటుకోవడం లేదు అంటే మన బ్యాలెన్స్ క్లీన్ గా ఉంది. అప్పుడు మనకు మోక్షం వస్తుంది. అది పాపమైన పుణ్యమైన మనకు మళ్ళీ జన్మ గ్యారంటీ. అది ఏది లేకుండా మన బ్యాలెన్స్ ఎప్పుడైతే క్లీన్ గా ఉంటుందో అప్పుడు మోక్షం వస్తుంది. సో పనులు చేస్తూనే ఈ రిజల్ట్స్ ఎక్స్పెక్ట్ చేయకుండా సమత్వంతో ఉన్నప్పుడు, ఎక్స్పెక్ట్ చేయకుండా ఉండటం కూడా కాదు, రిజల్ట్ ఎలా ఉన్నా సమత్వంతో ఉండగలిగినప్పుడు ప్రతిఫలాపేక్ష లేకుండా మనకు ఏ బంధాలు అంటవు, అప్పుడు మోక్షం వస్తుంది. కానీ లేదు, ఆ రకంగా మనం ఆ సమత్వంతో క్రమేణా చివరకు ఈ స్థితికి కూడా వెళ్ళొచ్చు అనమాట. ఏది? ఇక మన
ఆ సమత్వం ఉన్నప్పుడు ఎప్పుడు నిశ్చలత్వం, మనం ఫైనల్ గా ఆ స్టేజ్కి వెళ్ళినప్పుడు ఆ నిశ్చలత్వంలో మనం ఆత్మ యొక్క ఆనందాన్ని చవి చూడగలుగుతాం. ఈ భౌతిక ప్రపంచపు కల్మషాలన్నిటికీ అతీతంగా వెళ్ళగలుగుతాం ఆ నిశ్చలత్వంతో. అప్పుడు ఆత్మలో ఉన్న దివ్యానందం మనకి ఏమిటో అర్థం అవుతుంది. ఆ స్టేజ్కి వెళ్ళిపోయినప్పుడు ఇక నువ్వే కర్మలు చేయక్కర్లేదు. ఆ స్టేజ్కి వెళ్ళే వరకు పనులు చేస్తూ ఉండాలి, కానీ ఈ రకంగా చేస్తూ ఉండు. అప్పుడు నీకు ఏ కర్మబంధాలు అంటావు, చివరకు ఆ స్టేజ్ కూడా రావచ్చు. ఆ స్టేజ్ నువ్వు వచ్చింది అంటే ఇక నువ్వు ఏ పనులు చేయక్కర్లేదు, ఎప్పుడు నువ్వు ఆ నిత్యానందంలోనే ఉంటావు అని చెప్తున్నారు. యద్యదాచరతి శ్రేష్ఠ తత్తద్దేవేతరో జనః సయత్ ప్రమాణం కురుతే లోకస్తదనువర్తతే. యద్యదాచరతి శ్రేష్ఠ, శ్రేష్ఠులు గొప్పవాళ్ళు ఏ ఏ పనులైతే ఆచరిస్తూ ఉంటారో చేస్తూ ఉంటారో తత్తద్దేవేతరో జనః, జనులందరూ కూడా అలాగే చేస్తారు. అంటే వాళ్ళని ఫాలో అవుతారు. ఈ గొప్ప గొప్ప వాళ్ళు ఎలా ప్రవర్తిస్తే మిగిలిన వాళ్ళందరూ కూడా వాళ్ళని ఫాలో అవుతారు. సయత్ ప్రమాణం కురితే, వాళ్ళు ఈ గొప్ప వాళ్ళు ఏ ప్రమాణాలు అయితే పెట్టారో, ఏ స్టాండర్డ్స్ అయితే ఎస్టాబ్లిష్ చేశారో లోకస్తద్ అనువర్తతే, లోకం అంతా కూడా అది ఫాలో అవుతుంది అని చెప్తున్నారు. సో గొప్ప వ్యక్తి ఏ పని చేసినా మిగిలిన వాళ్ళందరూ కూడా దాన్ని అనుసరిస్తారు. కాబట్టి అతను గొప్ప కర్మలు, మంచి పనుల ద్వారా అతను ఏ ఏ ప్రమాణాలు నెలకొల్పాడో ప్రపంచం అంతా కూడా దాన్ని అనుసరిస్తుంది అని చెప్తున్నారు. అంటే ఇక్కడ గురువులు అనే వాళ్ళు ఎలా ఉండాలి అనే విషయం చెప్తున్నారు అనమాట. సో ఈ శ్రేష్ఠులు వాళ్ళు, జ్ఞానం తెలిసిన వాళ్ళు ఎలా ఉంటే మిగిలిన వాళ్ళు కూడా వాళ్ళని ఆ రకంగా అనుసరిస్తారు. ఇక్కడ ఈ ఎగ్జాంపుల్ చిన్నదేంటి, లీడర్ ఉన్నాడు, మరి స్మోక్ చేయొద్దు అంటున్నాడు, ఆయన ఒక పక్క చేస్తున్నాడు. సో వీళ్ళంతా ఏమంటున్నారు, నువ్వు చెప్పింది చేయము, నువ్వు చేసేది చేస్తాము అంటున్నారు. అంతే కదా, మరి నువ్వు ఒక మాట చెప్పి ఇంకొక రకంగా ప్రవర్తిస్తే అది కరెక్ట్ కాదు. కాబట్టి ఏ పని ఈ గొప్ప వాళ్ళు చేస్తే అందరూ అనుకరిస్తారు, వాళ్ళు పెట్టే స్టాండర్డ్స్ ని అనుసరిస్తారు. కాబట్టి మనం చెప్పే గురువులు, వాళ్ళు పాటించే గురువుల్ని చూసుకోండి అని చెప్తున్నారు. సో మరి నాయకులు అవ్వనివ్వండి, వీళ్ళంతా కూడా సరి అయిన వాళ్ళని, వాళ్ళ మాట మీద, చెప్పే మాట ఒకటి చేసేది ఒకటి కాకుండా కరెక్ట్ అయిన వాళ్ళని చూసుకోండి. నమే పాఠాస్తి కర్తవ్యం త్రిషు లోకేషు కించన నానవాప్తం అవాప్తవ్యం వర్త ఏవ చ కర్మణి. సో పార్థ, ముల్లోకాల్లోనూ కూడా నేను చేయవలసిన పని ఏమి లేదు. భగవంతుడు నిర్గుణుడు అంటే ఆయనకి ఏ గుణాలు లేవు అంటే, గుణం లేదంటే మంచివాడు కాదని కాదు. సత్వరజస్తమో గుణాలని 3 గుణాలు ఉన్నాయి అని చెప్పుకున్నాం. వాటి గురించి డీటెయిల్డ్ గా ముందు చెప్పుకుంటాం. సత్వం అంటే మంచితనం, రజో అంటే కోరికలు, విపరీతమైన కోరికలు, తమో గుణం అంటే కంప్లీట్ అజ్ఞానం, చీకటి, అన్ని తప్పు మార్గంలో వెళ్ళటం కానీ బద్ధకము, లేజినెస్, ఇవన్నీ తమో గుణం కింద వస్తాయి. సో భగవంతుడి 3 గుణాలు, సత్వగుణం మంచిదైనా కూడా నేను మంచివాణ్ణి అనే అహంకారం కొంత అందులో కూడా ఉంటుంది. కానీ ఇవి ఏవీ లేనప్పుడు నేను ఆత్మను, ఇవన్నీ మనకు భౌతిక ప్రపంచంతో అటాచ్మెంట్ ఉన్నప్పుడే ఈ స్వభావాలన్నీ ఉంటాయి. ఎప్పుడైతే నేను ఆత్మను, ఈ బాడీ కాదనేటటువంటి జ్ఞానం వస్తుందో వాళ్లకు ఈ గుణాలకు అతీతంగా వెళ్తారు. అదే భగవత్ తత్వం. భగవంతుడు ఆయన నిర్గుణుడు అన్నదానికి ఆయనకి గుణాలేమీ లేవు, అంటే ఆయన కోరికలేమీ లేవు. సో నాకు ఈ ముల్లోకాల్లోనూ నాకు లేనిది లేదు, నాకు కావలసింది ఏది లేదు. అయినా కూడా నా విద్యుక్త కర్మలను నేను నిత్యం నిర్వర్తిస్తూనే ఉన్నా. వర్త ఏవచ కర్మని, నా పనులు నేను చేస్తూనే ఉన్నాను అని చెప్తున్నారు. మరి అందరినీ సంరక్షిస్తున్నారు, లోకాలన్నిటినీ కూడా భగవంతుడే పోషిస్తున్నారు, ఇవన్నీ కూడా చేస్తున్నారు. ఆయనకి ఏది అక్కర్లేకపోయినా. అంటే అక్కడ అర్థం ఏమిటి అంటే, ఎవరి డ్యూటీస్ వాళ్ళు చేస్తూనే ఉండాలి. ప్రకృతే క్రియమాణాని గుణై కర్మాణి సర్వశః. మరి ఆ భగవంతుడు ఇచ్చిన ఎగ్జాంపుల్ తో మరి ఆయన ఏది చేస్తే మనం ఆయన్ని అనుసరించి చేయొచ్చు. సో మనందరికి కూడా ఎగ్జాంపుల్ అన్నమాట. ఆయనకి ఏది అక్కర్లేకపోయినా ఆయన తను చేయవలసిన పనులు తను చేస్తూనే ఉన్నారు. అలాగే మనం కూడా మన విద్యుక్త కర్మలను మనం నిర్వర్తిస్తూనే ఉండాలి అని చెప్తున్నారు అన్నమాట. ప్రకృతే క్రియమాణాని గుణై కర్మాణి సర్వశః అహంకార విమూఢాత్మ కర్తాహమితి మన్యతే. నిజానికి ఈ ప్రకృతిలో పనులు అన్ని కూడా ఈ గుణాలు
ఈ త్రిగుణాలే చేస్తూ ఉంటాయి. అన్ని సర్వశా కర్మాణి, అన్ని పనులు చేయించేది ఎవరు అంటే ఈ త్రిగుణాలే. త్రిగుణాలంటే సత్వగుణం, రజోగుణం, తమోగుణం. సత్వగుణం మంచితనం కాబట్టి ఎల్లోలోనో వైట్ లోనో చూపిస్తారు. రజోగుణం కోరికలతో నిండి ఉన్నది, ప్యాషన్ కాబట్టి రెడ్ లో చూపిస్తున్నారు. మరి తమోగుణం అజ్ఞానానికి సూచన కాబట్టి నలుపులో చూపిస్తున్నారు. సో ఈ గుణాలు మనల్ని ఇలా తోలుబొమ్మలాట్లు ఆడిస్తున్నాయి. ఈ ప్రపంచం అంతా కూడా జగమే మాయ అనే మాట మీరు వినే ఉంటారు. ఏంటి జగమే మాయ అంటారు? కళ్ళ ముందు అన్ని కనపడితే మాయ అంటారని మనకు డౌట్ వస్తుంది. మాయ అంటే ఈ ప్రకృతిలో ఉన్న ఈ త్రిగుణాలు, సత్వరజస్తమో గుణాలే మాయ. ఈ మాయ అంటే ఈ ప్రపంచంలో అంతా కూడా అది నిండి ఉంది. అందుకే ఈ భౌతిక ప్రపంచంలోకి వచ్చిన ప్రతి వాళ్ళు ఈ గుణాలను అలవర్చుకుంటారు. ఈ గుణాలు అలవర్చుకోగానే గుణాలకు తగ్గ పనులు చేస్తాం. మంచి పనులు, విపరీతమైన కోరికలు తీర్చుకోవాలని ఆందోళనతో ఆ పనుల్లో పడిపోవటము, లేదా అజ్ఞానంతో చెడు మార్గంలోకి వెళ్ళటము, ఏదో ఒక గుణాన్ని మనం అలవర్చుకున్న దాన్ని బట్టి మన ప్రవర్తన స్వభావం డెవలప్ చేసుకుంటాం. కాబట్టి ఆ గుణాలే మన పనులను నియంత్రిస్తున్నాయి. గుణాలను బట్టి మనం పనులు చేస్తున్నాము. కానీ జీవాత్మ అహంకార విమూఢాత్మ, అహంకారంతో ఈ విమూఢుడు ఏమనుకుంటున్నాడు? విమూఢాత్ముడు కర్మాహం కర్తాహం ఇతి మన్యతే, నేనే కర్తను అని అనుకుంటున్నాడు. సో నిజానికి అన్ని కార్యాలు ప్రకృతి త్రిగుణాలే చేస్తున్నాయి. కానీ జీవాత్మ మిథ్యాహంకారంతో ఈ కర్మలన్నీ నేనే చేస్తున్నానని అనుకుంటున్నాడు అని చెప్తున్నారు. సో నేను అంటే ఈ బాడీతో మనం అటాచ్మెంట్ పెట్టుకుని ఇదంతా నేనే చేస్తున్నాను అని ఈ ప్రవర్తన, ఈ స్వభావం అలవర్చుకున్న ఈ భౌతిక శరీరమే నేను అనుకుంటున్నాం, కానీ లోపలున్న ఆత్మ మనం తెలుసుకోలేకపోతున్నాము. సో అని ఇక్కడ చెప్తున్నారు. సో మన ప్రవర్తన అంతా మనం అలవర్చుకున్న ఈ పనులు మనతో ఆ రకంగా చేయిస్తున్నాయి. సో అహంకారంతో ఏంటి? నేను కరెక్ట్, నాకెవరు చెప్పక్కర్లేదు అంటే చిన్న చిన్న ఎగ్జాంపుల్స్ అన్నమాట. అహంకారం అని మన బాడీతో మనం అటాచ్మెంట్ పెట్టుకుని మన ప్రవర్తనలు అలా ఉంటాయి అని చెప్పిన తర్వాత అర్జునుడు అంటున్నాడు. ఇదంతా విని అర్జున ఉవాచ అధకేన ప్రయుక్తోయం పాపం చరతి పూరుషః అనిచ్ఛిన్నపి వార్ష్ణేయ బలాదివా నియోజితః. మరి ఇదంతా తెలిసి కూడా వార్ష్ణేయ అంటే వృష్టి వంశస్థుడా, యదువంశాన్ని వృష్టి వంశం అని కూడా అంటారు. వార్ష్ణేయ అని కృష్ణుణ్ణి ఆ రకంగా సంబోధిస్తూ వృష్టి వంశస్థుడా అని. మరి ఇష్టం లేకపోయినా కూడా అధకేన ప్రయుక్తోయం పాపం చరతి పురుష. పురుషులు పాపం ఎందుకు చేస్తారు? ఇష్టం లేకపోయినా కూడా. అనిచ్ఛిన్నపి, ఇష్టం లేకపోయినా దేని బలవంతంతో ఈ పాపాలు మనుషులు చేస్తున్నారు అని అడుగుతున్నాడు అన్నమాట. సో అప్పుడు భగవంతుడు ఏం చెప్పారో విందాం. మరి ఇష్టం లేకపోయినా ఒక్కొక్కసారి ఫోర్స్ఫుల్ గా పాపాలు చేస్తున్నారంటే, ఎగ్జాంపుల్ మనకు ఒక్కొక్కసారి తప్పు పని అని తెలిసినా కూడా కొన్ని చేస్తూ ఉంటాం. ఉదాహరణకు అవతల వాళ్ళని దూషించటం తప్పు, లేదంటే అవతల వాళ్ళ మీద చెడుగా వాళ్ళు లేనప్పుడు ఇంకొకరితో చెప్పడం తప్పు, అయినా కూడా చెప్తూ ఉంటాం. ఎందుకు చెప్తున్నాము? అది తప్పని మనస్సులో మనకు తెలుసు. ఒక్క నిమిషం ఆలోచిస్తే ఇది కరెక్ట్ కాదని మనకు తెలుసు, కానీ చెప్తూనే ఉంటాం. ఎందుకు? దానికి ఆన్సర్ భగవంతుడు ఏం చెప్పారో చూద్దాం. శ్రీ భగవానువాచ కామయేష క్రోధయేష రజోగుణ సముద్భవః మహాశనో మహాపాప్మ విద్యేనమిహ వైరిణం. కేవలం కామయేష కోరికతో, క్రోధయేష క్రోధంతో, రజోగుణ సముద్భవ రజోగుణం నుంచి సముద్భవించిన, రజోగుణం నుంచి పుట్టినటువంటి ఈ కామంతోనూ కోరికతోనూ మనుషులు ఇలా చేస్తారు తప్పులు. మహాశనం, ఇది శని అంటే శని కాదు ఇక్కడ. మహాశనం అంటే తీరని దురాశ అన్నమాట. ఎంత తీర్చినా తీరనటువంటి కోరికలు. మహాపాప్మ అలాంటిది ఈ కామం. మరి ఎలాంటిది? కామం అనే దానికి ఎండ్ ఉందా? కోరికలకి ఒకటి తీరిందంటే తీరక ముందే 100 కోరికలు ఉంటాయి. ఆ ఒకటి తీరినా దాని బదులు ఇంకో 1000 కోరికలు వస్తాయి. అంత దురాశపూర్వకమైనది ఈ కామం. అలాంటిది మహాశనం అంటే అంత దురాశాపూరితమైనది. మహాపాప్మ అతి పాపాత్మకరమైనది. విద్యేనం ఇహ తెలుసుకో, ఈ ప్రపంచంలో వైరిణం, ఇంతకంటే పెద్ద వైరత్వం, శత్రువు ఇంకొకటి లేదు. కాబట్టి అర్జున,
అది ఎందుకు చేస్తున్నారు తెలిసి కూడా ఈ తప్పులు అంటే కేవలం కామం వల్ల, ఆ రజోగుణంతో పుట్టినటువంటి కామమే కారణం. ఆ తర్వాత ఆ కామమే క్రోధంగా, కోపంగా మారిపోతుంది. అది ఎలాంటిది అంటే మహా దురాశాకరమైనది, మహా పాపాత్మకరమైనది, ఈ ప్రపంచాన్ని కబళించే పాపమయ శత్రువు. దీనికంటే పెద్ద శత్రువు ఈ ప్రపంచంలో ఇంక వేరేమీ లేదు. ఈ కామం కంటే, ఈ కోరిక కంటే. అదే అన్నిటినీ కోరికే కోపాన్ని పుట్టిస్తుంది. తద్వారా అన్ని బ్యాడ్ క్వాలిటీస్ తర్వాత వస్తాయి. కాబట్టి ఎందుకు తప్పులు చేస్తున్నారంటే ఈ కోరిక వల్లే, కోరిక నుండి పుట్టిన కోపం వల్ల అని చెప్తున్నారు. ఇక్కడ కోపంతో విచక్షణ జ్ఞానం పోయిన మనిషిని మనం చూస్తున్నాం. ధూమేన వ్రియతో, కాబట్టి ఇది ఒక ఇంపార్టెంట్ శ్లోక. ఈ ఒక్క శ్లోకం గుర్తుంచుకున్న, నిన్న చెప్పాను. ఐ థింక్ భగవద్గీతలో అన్ని ఒక్క శ్లోక ప్రాక్టీస్ చేసిన నిజంగా మనం, అంటే ప్రాక్టీస్ అంటే చెప్పటమే కాదు, జీవితంలో ఆ శ్లోకం యొక్క మీనింగ్ ని ప్రాక్టీస్ చేసినా మనం ఎంతో పర్ఫెక్ట్ గా ఉండగలం లైఫ్ లో. కాబట్టి ఈ శ్లోకం ఎందుకు చేస్తున్న, రజోగుణం వల్ల పుట్టిన ఈ కామము, తద్వారా వచ్చిన కోపమే మహా దురాశాకరమైనది, పాపాత్మకరమైనది. దీనిని మించిన శత్రువు ఈ ప్రపంచంలో లేదు. అది గుర్తుంచుకున్నామంటే కనీసం కామాన్ని పూర్తిగా అరికట్టలేకపోయినా కోపాన్నన్నా అరికట్టుకుని ఆ రకంగా స్లోగా మార్గంలోకి వెళ్ళొచ్చు. ధూమేన వ్రియతేవ నీ యథాదర్శో మలేన చ యథోల్బేన వృతో గర్భ తథా తేనేదమావృతం. సో ధూమేన వ్రియతే, పొగచేత అగ్ని, యథాదర్శో మలేన చ, మనం మలినంతో, మురికితో అద్దం ఎలా అయితే కనపడదో, అలాగే యథోల్బేనావృతో గర్భస్థ శిశువు మావితో ఎలా అయితే కప్పబడి ఉంటుందో, అద్దం మురికితో ఎలా అయితే కప్పబడిపోతుందో, పొగ అగ్నిని ఎలా అయితే కప్పివేస్తుందో, తథా ఆ రకంగా తేనేదమావృతం, ఈ కోరిక ఆత్మజ్ఞానాన్ని కప్పివేస్తుంది. సో మన అందరికీ డౌట్ ఏంటి, మన ఆత్మ అంత సచ్చితానందం అయితే, అంత ఆనందకరమైనదైతే, మన అందరిలోనూ ఉన్నదైతే మనకు ఎందుకు తెలియడం లేదు అని మనకు చాలా బాధగా, డౌట్ గా ఉంటూ ఉంటుంది. మనలోనే ఉందంటున్నారు, మనకి ఎప్పుడు మరి ఏంటో కోపాలు, దుఃఖాలు, ఆందోళనలు, భయాలు, ఎందుకు ఈ బాధలు, మనలో ఇంత ఆనందం ఉంటే ఏమిటి బాధ అని మనకు ప్రశ్న వస్తుంది. ఎందుకంటే ఆత్మజ్ఞానాన్ని, ఆ సచ్చిత్తానంద తత్వాన్ని కోరికే ఆవరించి కప్పివేసింది. అగ్నిని పొగ ఎలా కప్పివేసిందో, అద్దాన్ని మురికి ఎలా కప్పివేసిందో, ఈ గర్భంలో ఉన్న శిశువు మావి ఎలా దాని చుట్టూ కప్పివేసి ఉంచుతుందో, ఆ రకంగా మరి ఈ ఆత్మజ్ఞానాన్ని కోరిక కప్పివేసింది అని చెప్తున్నారు. ఇంద్రియాణి మనోబుద్ధిరస్యాధిష్టానముచ్యతే ఏతైర్విమోహయత్యేషా జ్ఞానమావృత్య దేహినం. సో ఈ కప్పివేసింది ఆత్మను ఈ కోరిక కప్పివేసి ఎక్కడుంటోంది? మన శరీరంలో ఇంద్రియాలు, మనస్సు, బుద్ధి, వీటన్నిటిలో ఈ కోరిక అనేది ఆశ్రయిస్తోంది, నివసిస్తోంది. వీటి ద్వారానే అది జ్ఞానాన్ని కప్పివేసి దేహదారులందరినీ మోహానికి గురి చేస్తోంది. సో మరి అది మన బాడీలో ప్రవేశించాలి. ఎలా ఎక్కడుంటోంది? ప్రవేశించి ఉండాలి. ఎక్కడుంటోంది? మన ఇంద్రియాల ద్వారా ప్రవేశిస్తోంది. ఇంద్రియాలు అది కావాలి, ఇది కావాలి, సెన్సెస్ చెప్తున్నాయి కదా. మనం ఎప్పుడైతే సెన్సెస్ కి లోబడిపోతామో వెంటనే కామం క్రియేట్ అవుతుంది. అక్కడి నుంచి అక్కడే ఉంటుందా? మనసులోకి వచ్చి మనసుని ఎఫెక్ట్ చేస్తున్నాయి. మనసులో ఉంటాయి, మనసులోనే ఉండిపోయిన అలాగే ఉంటుందా? లేదు, బుద్ధిని కూడా ఎఫెక్ట్ చేసి బుద్ధి కూడా దాని వైపే తీసుకెళ్లేటట్లు చేస్తుంది. ఈ 3 ప్లేసుల్లో ఈ కామం నివసించి మన జ్ఞానాన్ని కప్పివేస్తోంది. ఈ రకంగా దేహదారులందరినీ మోహానికి గురి చేస్తోంది. తస్మాత్మమింద్రియాణ్యాదౌ నియమ్య భరతర్షభ పాప్మానం ప్రజహిహ్యేనం జ్ఞాన విజ్ఞాన నాశనం. తస్మాత్, కాబట్టి నువ్వు ఇంద్రియాణ్యాదౌ, ఈ ఇంద్రియాలన్నిటినీ కూడా ఆదిలోనే, మొదట్లోనే నియమించు భరతర్షభ, భరతవంశ శ్రేష్ఠుడా. కాబట్టి చివరిలో కాదు, ఫస్ట్ నువ్వు చేయవలసింది ఏంటంటే నీ ఇంద్రియాలను నియమించు, అంటే ఇంద్రియాలను కంట్రోల్లో పెట్టుకొని సెన్సెస్ ని. అందుకే మన వాళ్ళు సెన్స్ ఉందా అన్న మాటకు అర్థం ఏమిటంటే, నోటికి వచ్చినట్లు మాట్లాడినప్పుడు ఈ మాటలు అంటాము, ప్రవర్తన సరిగ్గా లేనప్పుడు సెన్స్ ఉందా అంటాము. సో అంటే ఈ భౌతిక ప్రపంచ సెన్సెస్ కి రియాక్ట్ అయ్యి
నువ్వు ఇష్టం వచ్చినట్లుగా ప్రవర్తిస్తున్నావు అని అర్థం. సో నీ సెన్సెస్ ని ముందుగానే కంట్రోల్ చేసుకో. పాప్మానం ప్రజహిహ్యేనం. సో ఈ నీ చెప్పు చేతుల్లో ఫస్ట్ ఇంద్రియాలను కంట్రోల్ చేసుకుని, మొట్టమొదటి ఇంద్రియాలను నీ చెప్పు చేతుల్లో ఉంచుకుని, జ్ఞాన విజ్ఞానాలను నాశనం చేసేటటువంటి ఈ పాపాత్మకరమైన కామం అనే పాపిని పారద్రోలు. ప్రజహిహ్యేనం, ఈ ఈ ఈ పాపిని నువ్వు పారద్రోలాలి. కాబట్టి అర్జున, ముందు ఇంద్రియాలను నీ చెప్పు చేతుల్లో ఉంచుకో, అంటే కంట్రోల్ చేసుకో. తర్వాత ఈ జ్ఞాన విజ్ఞానాలను నాశనం చేసే కామం అనే పాపిని పారద్రోలు. సో ఇక్కడ ఈ ఇంద్రియాలు ఏమిటి, అసలు ఈ మైండ్ ఏమిటి, ఈ బుద్ధి ఏమిటి అనేది మనకి క్లియర్ గా ఒక చారియట్ లాగా, అంటే గుర్రపు బండి లాగా చూపిస్తున్నారు. మన ఇంద్రియాలన్నీ గుర్రాలు లాంటివి. ఏది కళ్ళు, ముక్కు, చెవి, చర్మము, నోరు, ఇవన్నీ కనిపిస్తున్నాయి. ఇవి గుర్రాలు ఇష్టం వచ్చినట్లు పరిగెట్టినట్లు అన్ని డైరెక్షన్స్ లోకి వెళ్ళిపోయి మనకు ప్రలోభాలు ఇష్టం వచ్చినట్లు కలిగిస్తూ ఉంటాయి. అయితే వీటిని ఆపేదెవరు? కళ్ళెం. సరే, కళ్ళెం పాపం, వీటి మీద ఇన్ఫ్లుయెన్స్ ఎవరికి ఉంటుంది? మనసు మీద పెడుతూ ఉంటాయి. వీటి ఎటు పడితే అటు వెళ్ళిపోయి మనసును అటు లాక్కుపోతూ ఉంటాయి. ఈ గుర్రాలు గనక కళ్ళాన్ని లాక్కుపోతున్నాయి, ఇష్టం వచ్చినట్లు అవి వెళ్ళేవై, మన మైండ్ అటు వెళ్ళిపోతూ ఉండొచ్చు. ఈ ఇంద్రియాలు ఎటు తీసుకుపోతే అటు. అయితే బుద్ధి అనే సారథి వెనక్కి లాగుతున్నాడు. అటు కాదు, మనం ఇటు వెళ్ళాలి, అది కరెక్ట్ మార్గం కాదు, ఇది తప్పు మార్గం, మనం రెండో వైపు వెళ్ళాలి అని బుద్ధి వెనక్కి లాగేది సారథి. ఇవన్నీ కూడా సాక్షిభూతంలాగా చూసేది మన యొక్క ఆత్మ. ఆత్మ ఎందులోనూ కల్పించుకోదు. సచ్చిత్తానంద తత్వమైన, నిర్మలమైన, శుద్ధమైన ఆత్మ అన్నిటికీ సాక్షిభూతం. అది ఇక్కడ మనం చూస్తున్నాం. అందుకే ఈ ఇంద్రియ భోగ వస్తువులు, అంటే ఇంద్రియ విషయార్థాలు, అంటే శబ్ద రూప స్పర్శ రసగంధాలు, ఇంద్రియాలు మనకు చూపించే ఈ వస్తువులన్నీ మనకు అన్నిటికంటే దిగువ ఉన్నాయి. అంటే వాటికంటే ఇంద్రియాలు గొప్పవి. ఆ ఇంద్రియాల కంటే మనస్సు కొంచెం గొప్పది. మనస్సు కొంచెం ఆలోచించుకోవచ్చు. మనస్సు కంటే కూడా బుద్ధి గొప్పది. ఎందుకు? బుద్ధికి ఇంకా విచక్షణ తెలుసు, ఇది రైట్, ఇది రాంగ్ అని. బుద్ధి కంటే కూడా ఆత్మ ఇంకా గొప్పది, సాక్షిభూతం. అదే మనం ఇక్కడ ఈ చిత్రంలో చూసామన్నమాట. ఈ బండి రూపంలో, ఈ చారియట్ రథం రూపంలో. ఏవం బుద్ధి పరం బుద్ధ్వా సంస్థాభ్యాత్మనమాత్మనా జహి శత్రుం మహాబాహు కామరూపం దురాసనం. సో మహాబాహువులు ఉన్నవాడా, ఇలా బుద్ధి కంటే కూడా ఆత్మ గొప్పదని గుర్తించి బుద్ధిని మనసుతోనే నిలకడ చేసుకుని కామరూపంలో ఉన్న శత్రువును సంహరించు. కాబట్టి ఇలా బుద్ధి కంటే కూడా, అన్నిటికంటే కూడా గొప్పది ఆత్మను తెలుసుకుని నువ్వు ఈ కామరూపంలో ఉన్న ఈ శత్రువును బుద్ధి సహాయంతో కొంచెం నువ్వు నిలకడ చేసి మనస్సును ఆ రకంగా నువ్వు ఈ శత్రువును సంహరించు అని చెప్తున్నారు అన్నమాట. ఆత్మను తెలుసుకోవటం కోసం ఈ బుద్ధితో నువ్వు బుద్ధి సహాయంతో మనస్సును నిలకడ చేసుకో. ఈ బుద్ధి ఏదైనా చెప్పినప్పుడు విను, నిలకడ, అంతేగాని బుద్ధిని కూడా మార్చడానికి ప్రయత్నించొద్దు. బుద్ధి సహాయంతో మనస్సు నిలకడ చేసుకుని కామరూపంలో ఉన్న శత్రువు, మన శత్రువు ఎవరు? ఈ కామమే. అలా బుద్ధితో నువ్వు శత్రువును సంహరించు. ఇంద్రియాలు, ఈ గీతా పాఠంలో ఏం నేర్చుకున్నాం? ఇంద్రియాలను నియంత్రించడం ద్వారా కోరికను జయించవచ్చు. కాబట్టి ఇంద్రియాలను కంట్రోల్ చేసుకోండి, సెన్స్ ని కంట్రోల్ చేసుకోండి. ముందు మనస్సును హరినామ జపం చేయడంలో, భగవద్గీతను చదవటంలో నిమగ్నం చేయండి. సో సెన్సెస్ ని ఎలా కంట్రోల్ చేసుకుంటాం? వేరే వాటి మీద కాన్సన్ట్రేట్ చేసి, అవసరమైన వాటి మీద, అనవసరమైన వాటి మీద కాన్సన్ట్రేషన్ తగ్గించి, సో మనస్సును హరినామ జపంతో కానీ, మరి భగవద్గీతను చదవటం కానీ, ఈ మార్గంలో ఉన్నప్పుడు మనకు ఈ అవలక్షణాలన్నీ తగ్గి క్రమేణా ఆ కోరిక అనేది కూడా కంట్రోల్ చేసుకోగలుగుతాము. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురుం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. సో ఇంతటితో మనం ఈ 3rd చాప్టర్